ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް ނަގާދޭ ފިލާވަޅަކީ ހަގީގީ ރިކައުންޓު. ކުލާހުގަ ފިލާވަޅު ނަންގަވާދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ދަރިވަރުންނަކީ މަލާކު އަޙްމަދު އާސިފް އަދި ޔޫސުފް މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއް؟ ވަރަށް ވެސް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ބަރާބަރު. ރަނގަޅު. ކިތައް ވަނަ ކްލާސްތަ މިއީ ޔޫސުފް؟ 20 ވަނަ ކްލާސް މިސް. 20 ވަނަ ކްލާސް ދޯ؟ މިދިޔަ ހަފްތާ ކްލާސް ވާނީ 19 ވަނަ ކްލާހަށްތާ ދޯ؟ ލައްބަ މިސް. މިދިޔަ ހަފްތާގެ ކްލާހުގަ އަހަރެމެން ގެންގޮއްސަ އޮންނާނީ ޚުލާސާ. އޭގެ ތެރެއިން ވެސް އަހަރެމެން ބަލާލާފަ އޮންނާނީ ތީމެޓިކް ޚުލާސާއަށް. ދެން މިސްއަށް ތީގެ ތެރެއިން ކޮންމެސް އެއްކުއްޖަކު ކިޔާދީބަލަ ތީމެޓިކް ޚުލާސާއަކީ ކޮބާކަން. މި އަޅުގަނޑަށް ހީވަނީ ތީމެޓިކް ޚުލާސާއަކީ މި އެ ލިޔުމެއްގެ ހިމެނޭ ވަކި މައުލޫމާތުތަކަށް އަމާޒުކޮށް ހުންނަ މުހިއްމު ނުކުތާތައް ދެން ހިމަނައިގެން ކުރުކޮށްލާފަ ހުރުން. ވަކި ތީމެއް އެ ނަގާފަ ހުންނާނެ. ރަނގަޅު ވާހަކަ ތިބުނީ. އެ މައުލޫމާތުތައް ބޭނުންކުރުމަށްޓަކާ އަހަރެމެން މުހިއްމު ނުކުތާތައް ހޮވާލައިގެން ކުރުކޮށްލަނީ. ދެން އަބަދުވެސް ޚުލާސާ އޮންނާނީ ކިތައް ޕެރެގްރާފަށް؟ އެކެއް. އެންމެ ޕެރެގްރާފަކަށް އޮންނާނީ. އާންމުކޮށް ޚުލާސާ ލިޔަން މި އަންނަނީ 12 ފޮޅުވަތަށް ވުރެ ދިގު ނުވާ ގޮތަށް ދޯ؟ އެހެންވީމަ އޭގެ މާނައަކީ އަހަރެމެންނަށް ލިޔެވިދާނެ 10 ފޮޅުވަތަށް ވެސް. އަހަރެމެންނަށް ލިޔެވިދާނެ 11 ފޮޅުވަތަށް ވެސް، މައްސަލައެއް ނޫނޭ. ދެން ޚުލާސާ ކުރަން އިރުގަ، ތީމެޓިކް ޚުލާސާއެއް ކުރާއިރުގަ ފުރަތަމަ މި ޚުލާސާގަ މި ދެނެގަންނަން ޖެހެނީ ކޮން ކަމެއް؟ ކޮބާ މަލާކު، ޚުލާސާ ކުރާ އިރުގަ ފުރަތަމަ ދެނެގަންނަން މި ޖެހޭ ކަމަކީ؟ ފުރަތަމަ ދެނެގަންނަން ޖެހެނީ ޚުލާސާ ކުރަން ޖެހޭ މައިގަނޑު ހިޔާލު. އެއީ ތީމެޓިކް ޚުލާސާއެއް ކުރާތީވެ އޭގެ މައިގަނޑު ތީމް. ރަނގަޅު. ދެން ކޮން ކަމެއްބާ؟ ޚުލާސާ ކުރާ ތީމަށް އަމާޒުވާ ގޮތަށް ހުންނަ ނުކުތާތައް ފާހަގަކުރުން. އެކަހަލަ ނުކުތާތައް ފާހަގަކޮށްލާނީ އަހަރެމެން އޭރު ޓެސްޓުގަތާ ތިބޭނީ. ލައްބަ. އޭރު ޓެސްޓުގަ ތިބެގެން ލިޔުންގަނޑުގަ ދަށުރޮނގު ދަންމާލާނީ. އޭގެ އިތުރުން ދެން ކޮންކަހަލަ ކަންތައްތަކަށް އަސްލު ވިސްނަން ޖެހޭނީ؟ ލިޔުމުގަ ހުންނަ މި ތަފްސީލްތަކާ، މި މިސާލުތަކާ ދެން މި ހެކިތައް ދޫކޮށްލުން. ދޫކޮށްލަން. މިހާރު ލިޔުމުގަ ހުރެދާނެ މި ހަނޑޫ ކިލޯއެއް 1 ރުފިޔާ ބައި އަގު ބޮޑުކޮށްފިއޭ، ފުށް ކިލޯއެއް 1 ރުފިޔާ ބައި އަގު ބޮޑުކޮށްފިއޭ، ނޫނީ ހަކުރު ކިލޯއެއް 1 ރުފިޔާ ބައި އަގު ބޮޑުކޮށްފިއޭ ދޯ؟ އެހެން އޮތަސް އަހަރެމެން ޚުލާސާ ކޮށްލާއިރުގަ މި ގެންނަނީ ކީކޭ ކިޔާފައިބާ؟ ކާޑުގެ ބާވަތްތައް. ދެން އަބަދުވެސް ލިޔުމުގަ މައުލޫމާތު ގެނެސްފަ ހުންނަ ތަރުތީބަކުން ޚުލާސާ ކުރަން ވާނީ. އޭގެ އިތުރުން ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ ގުޅުވާ އަކުރުތަކާ ވަށާ ޖައްސާ ޖުމްލަޔާ އެކަލަ ފުރަތަމަ ތީމެޓިކް ޚުލާސާ ފަށަން ބޭނުންކުރާ ހުޅުވާލާ ޖުމްލަ. މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ ކަމެއް. އެއަށް މި ކިޔަނީ ޓޮޕިކަލް ސެންޓެންސެއް. އެހެންވީމަ، މި ޖުމްލަ، ފަށާ ޖުމްލަޔާ، ނިންމާ ޖުމްލަޔާ، ދެން ޚުލާސާގަ ގެންނަ ވާހަކަތައް ގެންނަ އިރުގަ އެ ވާހަކަތައް ގުޅުވަދޭން ބޭނުންކުރާ ބަސްކޯޅިތަކާ، ލަފުޒުތަކާ ގުޅުވާ ކުރާ، އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ، މިހާރު އަހަރުމެން މި ވާހަކަ ދައްކާލީ ކުރީ ދުވަހު އަހަރުމެން ނެގި ފިލާވަޅަށް. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއަދު މިއޮތީ ކޮން ފިލާވަޅެކޭ؟ މިއަދު މިއޮތީ އަޑުއަހަން ތިބޭ ކުދިން ވެސް ހަނދާން ކުރަންވާނެ ހަގީގީ ރިކައުންޓް. އެހެންވީމަ ހަގީގީ ރިކައުންޓެއް ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ އަސްލު ހިނގި ކަމެއްގެ ރިކައުންޓް. ރިކައުންޓަކީ ކޯޗެއް؟ ކުރިން ވީ ކަމެއްގެ ވާހަކަ. ތަރުތީބުން ކަމެއް، ކުރިން ހިނގާފައި ކަމެއް ގެނައުން. ކުރިން ހިނގި ކަމެއްގެ ވާހަކަ އަހަރުމެން މި ކިޔާދެނީ އެހާ ލަސްވެފައި ކަމެއް ނޫން. ފުދޭވަރަކަށް އަވަސް މުއްދަތެއްގަ ވެސް ހިނގާފާނެ. ތަންކޮޅެއް ފަހުން ވެސް ހިނގާފައި ކަމަކަށް ވެދާނެ. ނޫނީ މާ ކުރީގަ ހިނގާފައި ކަމަކަށް ވެސް ވެދާނެ. އެކަމަކު އެ ވާހަކަ އަހަރުމެން ތަރުތީބަކުން ކިޔާދޭން މި ޖެހެނީ. އެހެންވީމަ، ހަގީގީ ރިކައުންޓު ލިޔާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް ހުރޭ. އޭގެ ތެރެއިން ހަގީގީ ރިކައުންޓަކީ މާކްސް ލިބޭއިރުގަ ހަމަ ވަރަށް ގިނަ މާކްސް ލިބޭ ސުވާލެއް. ހަގީގީ ރިކައުންޓަށް ލިބޭ މާކްސް އެނގޭތަ ތިޔަކުދިންނަށް؟ 15 މާކްސް. އެއީ އެ ސުވާލަކަށް ބަލާއިރު ވަރަށް ގިނަ މާކްސް ތާ ދޯ؟ މި ސުވާލު ލިޔަން ޖެހޭ މިންވަރެއް ވެސް އޮވޭތަ؟ ކިހާ ވަރަކަށް ހެން ހީވަނީ މި ސުވާލު ލިޔަން ޖެހޭނެ؟ 20 ފޮޅުވަތާ 25 ފޮޅުވަތާ ދެމެދު. 20 ފޮޅުވަތާ 25 ފޮޅުވަތާ ދެމެދު. އެހެންވީމަ ފަށާ ޕެރެގްރާފެއް އޮންނަން ވާނެ. މައިގަނޑުގަ ގެންނަ ތިން ޕެރެގްރާފެއް ނުވަތަ ބައެއް ކުދިން ގެނެސްފާނެ ހަތަރު ޕެރެގްރާފް ވެސް. ކޮންމެހެން މީގަ ނުހުންނާނެ މަޒުމޫނުގަ ހުންނަ ގޮތަކަށް ޕެރެގްރާފެއް. އެހެން ނަމަވެސް ހުންނަން ވާނީ ޕެރެގްރާފް ކުރެވިފަ ގާތްގަނޑަކަށް ތިން ޕެރެގްރާފް މައިގަނޑުގަ ކުރެވިފަ އޮންނަން ވާނީ. ނިންމާލާ ޕެރެގްރާފްގަ އޮންނަން ވާނެ ނިންމުމެއް ގެނެއްސަ އެ ރިކައުންޓަށް ނިންމުމެއް. މިސާލަކަށް ބުނާނަމަ، ރިކައުންޓެއް ލިޔާއިރުގަ، ރިކައުންޓެއް އަސްލުގަ ހަގީގީ ރިކައުންޓެއް މި ލިޔަނީ ވެސް ކަމެއް ނުވަތަ ހާދިސާއެއް ހިނގާފަވާ ގޮތާ ބެހޭ ގޮތުން. ކަމެއް ނޫނީ ހާދިސާއެއް ހިނގާފަވާ ގޮތާ ބެހޭ ގޮތުން، އެކަމެއްގެ ނޫނީ އެ ހާދިސާއެއްގެ މުހިއްމު މައުލޫމާތުތައް ހިމެނޭ ގޮތަށް. ވަރަށް ބޮޑު ކަމެއް. މިސާލަކަށް އަހަރެމެންގެ ތެރޭގަ މީހަކަށް ކިޔާދޭން ބޭނުންވާ ކަމެއް ތިކުދިން ފާހަގަކޮށްލަބަލަ. ޔޫސުފް، ކިހިނެއް ވެގެން ހިނި އަންނަނީ؟ މާ ބޮޑު ކަމެއް ދިމާވެފަ އޮތީތަ؟ މިސާލަކަށް ކޮން ކަމެއް ތިކުދިން ހަނދާނަށް ވެސް ގެނެސްބަލަ. މައްސަލައެއް ނެތް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ފަހަރު މާފުއްޓަށް ދިޔަ ދަތުރު. މާފުއްޓަށް ދިޔަ ދަތުރު. ލައްބަ. އެންމެ ފުރަތަމަ ފަހަރު. އެންމެ ފުރަތަމަ ފަހަރު، ލައްބަ. އެހެންވީމަ، ޔޫސުފް ކޮން ނަޒަރަކުން ވިސްނާނެ ދަތުރާ ދޭތެރޭގަ؟ ދަތުރުގެ ވާހަކަ ލިޔެލަން ވެގެން މި އޮންނަނީ ހަމަ ރިކައުންޓެއް ގޮތަށް. އެހެން ވެއްޖެއްޔާއި ކޮން ކަންތައްތަކެއް އޭގަ ހިމަނާލާނީ ޔޫސުފް؟ އެންމެ ފުރަތަމަ ދިޔަ ދަތުރުތާ ތީ މާފުއްޓަށް. ކޮން ކަންތައްތަކެއް ހިމަނާނީ؟ އެ ދިޔަ ވަގުތާ ކާކާއެކީކަން ދިޔައީ މި ވަގުތު ވަރަށް މުހިއްމުވާނެތާ. ދެން ތާރީޚު ވެސް ވަރަށް މުހިއްމުވާނެނު. ކޮން ދުވަހެއްގަ ދިޔައީ؟ މާފުއްޓަށް އެންމެ ފުރަތަމަ ދިޔަ ދުވަސް ހަނދާން ހުންނަން ވާނެތާ ދޯ؟ މީގެ ދެ ހަފްތާ ކުރިން މިސް. ދެ ހަފްތާ ކުރިން ދޯ؟ އެހެންވީމަ، އެހެންނެއް ނޫން އަހަރުމެން ހަގީގީ ރިކައުންޓެއް ލިޔާއިރުގަ ބުނަން ޖެހޭނީ ތާރީޚު ބުނެފަ. މިސާލަކަށް ބުނާނަމަ، އަހަރުމެން ބުނާނީ 22 ޖޫން 2025ގައި ދިޔައީ. އެހެން ބުނާއިރުގަ އަހަރުމެން ހުންނަން ވާނީ އެ ތާރީޚާ އެއްކޮށް ހަނދާން ކޮށްފަ. މިކަހަލަ ލިޔުންތަކުގަ މި ހުންނަނީ ހާދިސާއެއް ނުވަތަ އެ ކަމެއް ތަރުތީބުން ހިނގާ ދިޔަ ގޮތް މީހުންނަށް އޮޅުން ފިލުވާދިނުމަށްޓަކާ އޮޅުންނާރާ ގޮތަށް ތާ ލިޔަން ވާނީ. އެހެންވީމަ ވީހާވެސް އޮޅުން ކުޑަ ސާދާ ޖުމްލަތަކެއް ހުންނަން ވާނީ. އެއީ މީހުންނަށް އޮޅުނީމަ ކަމަކު ނުދާނެ. އެހެންވީމަ ތާރީޚުތަކާ ކޮން ދުވަސްވަރެއް ކަމާ ބަޔާންކޮށްދޭން ވާނެ. ޖުމްލަތައް ނަމަނަމަ މާ ދިގު ނުކުރާތި. ހުންނަންވާނީ އާދައިގެ މިންވަރަކަށް. ދެން އަނެއްކާ މިލިޔުން ލިޔާ ވަކި ޒަމާނެއް އޮވޭ. މިލިޔުން ލިޔެވޭނީ ކޮން ޒަމާނަކަށް ފައްތާގެން؟ ވީ ކަމެއްގެ ޒަމާން. ނިމުނު ކަމެއް. ނިމުނު ކަމެއްގެ ޒަމާން. ދޯ ޔޫސުފް، ރަނގަޅު ގޮތަކީ ނިމުނު ކަމެއްގެ ޒަމާން. ވީ ކަމެއް އެއީ ވެ ނިމިފަ އޮތް ކަމެއްގެ ޒަމާން. އެއީ ނިމުނު ކަމުގެ ޒަމާން. އެހެންވީމަ ހިނގާ ނިމިފައޭ އޮންނަން ވާނީ އެ ކަންތައް. ހަގީގީ ރިކައުންޓަކަށް ވާއިރު މިސާލަކަށް މީގެ ދެ ހަފްތާ ކުރިން ޔޫސުފް އެރަށަށް ދިޔަ ކަމަށް ވާނަމަ އެކަން އެގޮތަށް ނިމިފަ. ދެން ތިމަންނަ ދިޔާމޭ އެކަހަލަ ގޮތަކަށް ނިންމާށޭ. ދެން ރިކައުންޓް ލިޔުމުގަ ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ހުރޭ އިނގޭ. އެ ކަންތައްތައް މިސް ކިޔާލަދޭނަން. އެންމެ ފުރަތަމަ ވެސް ބަލާނީ ލިޔުންގަނޑު ލިޔާނެ ގޮތެއް ރަނގަޅަށް ރާވާލުން. އެއީ ލިޔުމުގެ ކުރިން ކުރަންޖެހޭ މަސައްކަތެއް. ކޮންމެ ލިޔުމެއްވެސް ލިޔުމުގެ ކުރިން ޖެހޭނެ ރާވާލަން. އެއަށް ކިޔާފާނެ އޮނިގަނޑު ތައްޔާރު ކުރުމޭ ވެސް. އެހެންވީމަ ރީތިކޮށް ރާވާލާފަ، ދެން ލިޔުމުގެ ފެށުމުގަ ހުންނަން ޖެހޭ ކަންތައްތައް ވާނެ ދެނެގަންނަން. ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ ލިޔުމުގެ ފެށުމުގަ ހިމެނެން ވާނީ؟ ކޮން ގޮތަކަށް އޮތް ސުވާލަކަށްތޯ މި ލިޔަނީ؟ ފުރަތަމަ ސުވާލު ރަނގަޅަށް ކިޔާލާފަ، ތިޔަ ކުދިން އެ ސުވާލަށް މި ރާވާލަނީ އޮނިގަނޑެއް. ރާވާލާއިރުގަ ދެން އެންމެ ފުރަތަމަ ފެށުން ގެންނާނީ ކިހިނެއްތޯ ދެނެގަންނަން ޖެހޭނެ. މައިގަނޑު ޕެރެގްރާފްތައް ތަރުތީބަކުން ވަކި ތަރުތީބަކުން އަތުރާލަން ވާނީ. އެއީ ހަގީގީ ރިކައުންޓަކީ ހަމަ ޔައުމިއްޔާ ގޮތަށް ވަރަށް ތަރުތީބު ކުރެވިފަ ހުންނަ އެއްޗެއް. ތަރުތީބުން ހުންނަން ވާނީ. އެ ދަތުރެއްގަ ގޮސްގެން އުޅުނު ކަމަށް ވާނަމަ، އެ ދަތުރެއްގަ ހިނގާދިޔަ ކަންތައްތައް ނޫނީ ތަނެއްގަ އަލިފާން ރޯވި، އެހެން ވެއްޖެއްޔާ އެތަނެއްގަ އަލިފާން ރޯވި ގޮތްތަކާ އެ ހާދިސާ ހިނގާފައި ގޮތް. އެހެންވީމަ، މައިގަނޑު ޕެރެގްރާފްތައް ވެސް ވާނެ ތަރުތީބުން ބަހާލަން ތިން ޕެރެގްރާފަކަށް، ގާތްގަނޑަކަށް ތިން ޕެރެގްރާފް ވަރު ލިޔެވޭނެ. އެވަރަށް ލިޔުނީމަ ރަނގަޅު ވާނެ. މައިގަނޑު ޕެރެގްރާފްތައް އެހާ ދިގުކޮށެއް ވެސް ނޫން ހުންނާނީ. އަހަރުމެން މި ލިޔާ ލިޔުމުގެ ދިގުމިނަކީ 20 ފޮޅުވަތާ 25 ފޮޅުވަތާ ވީމަ. އެހެންވީމަ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ މައިގަނޑު ގާތްގަނޑަކަށް މި ލިޔަން ލިބެނީ ބަލަމާ ހިނގާ 15 ނުވަތަ 16 ފޮޅުވަތް ކަމަށް މައިގަނޑުގަ ލިޔަން މި ޖެހެނީ ދެން ފެށުމާ ނިންމުމާއި. އެހެންވީމަ މައިގަނޑު ފަސް ފޮޅުވަތަށް ބަހާލެވިދާނެ ޕެރެގްރާފްތައް. ނޫނީ ފަށާ ޕެރެގްރާފު ތަންކޮޅެއް ކުރުވެފަ، މައިގަނޑުގެ މެދުތެރެއިން އަންނަ ޕެރެގްރާފް ތަންކޮޅެއް ދިގުވެސް ވެދާނެ. އެވެސް ހަމަ ކޮށްލެވިދާނެ ކަމެއް. ދެން އެ ކުއްޖަކު ގެންގުޅޭ އުސޫލެއް އެ ކުއްޖަކު ހިފަހައްޓާނީ. މައްސަލައެއް ނެތް، ކޮންމެ ގޮތެއް ވެސް ތިން ޕެރެގްރާފް އެއްވަރަކަށް ބަހާލިޔަސް ހެޔޮ. ދެން ލިޔުމުގަ ބޭނުންކުރާ ބަސްކޮށާރާ މެދު ވަރަށް ބޮޑަށް ސަމާލުކަން ދެންވާނެ. ބަސްކޮށާރު ނަގާނީ އާންމުކޮށް ސުވާލަށް ގުޅުވައިގެން. ކޮން ކޮން ބަސްތަކެއްތޯ ނެގޭނީ؟ އަހަރެމެން ވާނެ ވިސްނާލަން. މިހާރު ތިޔަ ކުދިންނަށް އޮންނާނެ ސުވާލެއް ދީފަ. ޔޫސުފްމެން ވަރަށް ބޮޑަށް ވިސްނާފަ އެ ސުވާލަށް ބަސްކޮށާރެއް ނޯޓުކޮށްލަ ދީބަލަ މިސްއަށް. ބަސްތަކެއް މީގަ ނެގިދާނެ. އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ލިޔުން ރީތިވާނީ ރަނގަޅު އެކަށީގެންވާ ބަސްކޮށާރެއް ބޭނުންކޮށްފިއްޔާ. އޭގެ ފަހުގަ ދެން ސަމާލުކަން މި ދޭންޖެހެނީ އިހުސާސް އުފައްދާދޭ ކަހަލަ ލަފުޒުތައް ނޫނީ ވަގުތު އަންގައިދޭ ކަހަލަ ލަފުޒުތައް، މުނާސަބް ލަފުޒުތައް އެއްކަލަ ދީފައި ސުވާލާ ގުޅުވައިގެން. އެ ލަފުޒުން އިހުސާސެއް މީހަކަށް ކުރުވަން ޖެހޭނެ. އާ، މިވަނި ތަނެއްގަ އަލިފާން ރޯވީމަ މި ކަމުގެ ބޮޑުކަން އޭނަޔަށް އިހުސާސް ކޮށްދެވޭ ފަދަ ލަފުޒުތަކެއް ހުންނާނެ. ނޫނީ ޔޫސުފް ދަތުރު ދިޔައީ، އެ ދަތުރުން ޔޫސުފަށް އުފާވެރިކަން ގެނެސްދިން ކަމެއް. ނޫނީ އެ ދަތުރުން ޔޫސުފަށް ބިރުވެރިކަން ގެނެސްދިން ކަމެއް ހާމަވާ ކަހަލަ ލަފުޒުތަކެއް ހުންނަވާނެ. އެހެންވެ، އެއީ އިހުސާސް އުފައްދާދޭ ލަފުޒުތަކެއް. ދެން ވަގުތު އަންގައިދޭ ކަހަލަ ލަފުޒުތައް ހުންނަވާނެ. ވަގުތު އަންގައިދޭ ކަހަލަ ލަފުޒުތަކެއް ކޮބާ؟ މެންދަމު ނިދާފަ ތިއްބައޭ އަލިފާން ރޯވެގެން އަނދަން ފެށީ. އެކަހަލަ ނޫނީ ފަތިހު ބަންގި ގޮވަން އުޅެނިކޮށްނޭ ފަތިސް ނަމާދަށް. ވަގުތު އަންގައިދޭ ކަހަލަ ލަފުޒުތައް ބޭނުން ކުރަން ވާނެ. އޭރަށް ލިޔުން ފުރިހަމަވެގެންދާނެ. ދެން އަބަދުވެސް ވިސްނަންވާނެ ޖުމުލަތައް މީ ވަކި ތަރުތީބަކުން އަތުރާ އެއްޗެއް. އެހެންވެ އަބަދުވެސް ޖުމުލަ އަތުރާ ތަރުތީބެއް އޮންނަން ވާނެ. ޖުމްލަ އަތުރާލަން ވާނީ ވަކި ތަރުތީބަކުން. އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ތަރުތީބުން ޖުމްލަ ގެންނަ. އެއް ޖުމްލައަށް ބަރޯސާ ވެގެން އަނެއް ޖުމްލަ އަންނަ ގޮތަކަށް ހުންނާނީ. އެއީ ހަގީގީ ރިކައުންޓެއް ވީމަ ކަންތައްތައް ހިނގާ ދިޔަ ގޮތް ހުންނަން ވާނީ ހަގީގަތަށް. ހަގީގަތަށް ކިޔާދޭއިރުގަ އެ ވާހަކަ ނުކެނޑި ގެނެވޭނީ ޖުމްލަތަކުގެ މެދުގަ ހުންނަ ބަދަހިކަމާ ގުޅުންތެރިކަން ރަނގަޅަށް ގެނެސްދެވިގެން. އެހެންވީމަ ޖުމްލަތައް ރަނގަޅަށް އަތުރާލަން ވާނެ، އަތުރާނެ ތަރުތީބެއް އޮންނަވާނެ. ދެން ހިމަނަންޖެހޭ މައުލޫމާތުތައް ގެނެސްދެވިފައިވަނީ ރަނގަޅަށްތޯ، އަދި މައިގަނޑު މައުލޫމާތު ބޭނުންކުރެވިފައިވަނީ މައިގަނޑުގަ މި ދެންމެއަކު ވެސް މި ކީ ތަރުތީބުންތޯ؟ މައިގަނޑު މައުލޫމާތުތައް ސުވާލާ ގުޅުވައިގެން އަހަރެމެން ތަރުތީބު ކުރަން ވާނީ ހަމަ އެ ހާދިސާ ހިނގި ގޮތަށް ބަލާފަ. އެހެންވީމަ، އަބަދުވެސް ވިސްނަން ވާނެ މީ ވަރަށް މުހިއްމު ކަމެއްކަން ހާދިސާއެއްގެ މައްޗަށް، ކަމެއްގެ މައްޗަށް އެއްޗެއް ލިޔާއިރުގަ ތަރުތީބު، ޖުމްލަތަކުގެ ތަރުތީބު ވެސް އަދި ޕެރެގްރާފްތަކުގެ ތަރުތީބު ވެސް އަދި އަހަރެމެން ބޭނުންކުރާ ބަސްތައް ވެސް ހުންނަން ވާނީ އެ ހާލަތަށް ގުޅިފަ ބަސްކޮށާރު ރަނގަޅުވާން ވާނެ. މުނާސަބު އެއްޗަކަށް ވާން ޖެހޭނެ. ދެން ލިޔުމުގެ ނިންމުމެއް ގެންނަން ވާނެ. ނިންމުމެއް ނިންމާލާއިރުގަ ދެއްކި ވާހަކަ ނިމުނީކަން އެނގޭ ފަދަ ނިންމުމެއް ގެނައިމަ އެއޮތީ ރަނގަޅު ނިންމުމެއް ގެނެވިފަ. ދެން ސުވާލުގަ އަލިއަޅުވާލާފައިވާ ނުކުތާތައް ހަމައިން ހުރިތޯ ޔަގީން ކުރަން ޖެހޭނެ. ކީއްވެ ޔަގީން ކުރަނީ؟ އަހަރުމެން މި ހަދަނީ ކޯކެއްޗެއް؟ ޓެސްޓު. ޓެސްޓު ހަދާއިރުގަ ޓެސްޓުގެ ކޮންމެ ސުވާލެއް ވެސް ވަރަށް ފުރިހަމަ ޔަގީން ކުރަން ވާނެ ރަނގަޅަށްތޯ ޖަވާބު ދެވުނީ. އެހެން ނޫނީ އަހަރުމެންނަށް ލަނޑު ލިބިދާނެ. އެހެންވީމަ ތިކުދިން އަބަދުވެސް ބަލާތި. މި ޓެސްޓުގަ ހަދާއިރުގަ ރަނގަޅަށް ހަދާ. ދެން ސުރުޚީއެއް ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ޔޫސުފް ކޮން ރަށަކަށޭ ދަތުރުކުރީ؟ މާފުށި. މާފުށި ދޯ؟ މާފުއްޓަށް ކުރި ފުރަތަމަ ދަތުރު. އެ ވާހަކަ ހަމަ ގެނެސް ދެވިދާނެ. ދެން އެ ސުރުޚީ ކިޔާލީމަ އެނގޭނެ މިއޮތީ ޔޫސުފް އެންމެ ފުރަތަމަ މާފުއްޓަށް ދިޔަ ދުވަހުގެ ވާހަކަކަން ގެނެސްދީފަ. އެހެންވީމަ ސުރުޚީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ދެން ބައެއް ފަހަރަށް ހުންނާނެ ނުގުޅޭ ވާހަކަތައް ވެސް ލިޔެވިފަ. އެކަހަލަ ހާލަތެއް ދިމާވެއްޖެ ހަދާނެ ގޮތަކީ ހަމަ ލިޔެ ނިންމާފަ ރަނގަޅަށް ކިޔަމުން ދާއިރުގަ އެހެން ހުރި ވާހަކަތައް ފާހަގަކޮށްލާ، އެކަހަލަ ވާހަކަތައް ފާހަގަކޮށްލާފަ، އެކަހަލަ ލިޔުންގަނޑު ދިގުވަންޏާ އެކަހަލަ ޖުމްލަތައް ކަނޑާލެވިދާނެ އަހަރެމެންނަށް. ދެން ލިޔުންގަނޑު ދިގު ނުވަންޏާ އަނެއްހެން ކުޑަކޮށް ގުޅުން ހުރި ވާހަކަ ވެއްޖާ ބޭއްވިދާނެ. އެއްވެސް ކަމެއް ނޫން. އަބަދުވެސް ހަނދާން ކުރަންވާނެ މި ހުރިހާ އެއްޗެއް ވިސްނާގެން ހަދާފަ އެންމެ ފަހުގެ ކަމަކަށް ވާންވާނީ، ޓެސްޓުގަ ވީމަ މިބުނަނީ ލިޔުންގަނޑު ހަމަ ރަނގަޅަށް ކިޔާލަން. ތިމަންނަ ވަރަށް މޮޅު އެއްޗެކޭ މި ލިޔެވުނީ ހީކޮށް ދޫކޮށްލާގެން ނުވާނެ. ދާންވާނީ ހަމަ ލިޔުންގަނޑު ރަނގަޅަށް ކިޔާފަ. އެހެންވީމަ އަބަދުވެސް ވިސްނަން ވާނެ ސުވާލު ދީފަ އޮންނަ ގޮތަށް ބަލާގެން ޖަވާބު ބައްޓަން ކުރަން. ޖަވާބެއް އަހަރެމެން މި ލިޔަނީ ސުވާލަކަށް، އެ ސުވާލަށް ޖަވާބު އަހަރެމެން ލިޔާ އިރުގަ ސުވާލުގަ އޮތް އެއްޗަކަށް އަމާޒުކޮށް ހިފަން ވާނެ. އެހެންވީމަ ހަގީގީ ރިކައުންޓުގަ ވެސް އަންނާނެ މި ތަން. ދެން މިސްއަށް ބުނެލަ ދީބަލަ، ނުކުތާތަކުގެ މެދުގަ، ޖުމްލަތަކުގެ މެދުގަ ގުޅުން އަންގައިދިނުމަށްޓަކާ ގުޅުވާ ލަފުޒުތައް ބޭނުންކުރުމަކީ ކޮބައިކަން؟ ކޮން ކަހަލަ ލަފުޒުތަކެއްކަން އެ ބޭނުންކުރަނީ ޖުމްލައެއްގެ ގުޅުވައިދޭން؟ ދެން އެއަށްފަހު އެކަހަލަ ޖުމްލަތަކެއް. އެއަށްފަހު، އެންމެ ފަހުން، ދެން ކަންވީ ގޮތަކީ، އެކަހަލަ ޖުމްލަތައް ބޭނުން ކުރަން ވާނެ. އެހެންވީމަ، ކޮންމެ ކުއްޖަކު ވެސް ޖުމްލަ ބޭނުން ކުރާއިރުގަ، އެ ޖުމްލައިގަ ރަނގަޅަށް އެ ލަފުޒުތައް ބޭނުން ކުރަން ވާނެ، ގުޅުވަދޭ އަކުރު ބޭނުން ކުރަން ވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ލިޔެކިޔުމުގެ ނިޝާންތަކާ ތިކިޖެހި ތާނަ ރަނގަޅަށް ބޭނުން ކުރަން ވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ވާނެ އޭގެ އިތުރުން އިމްލާ ކުށްތައް އެބަހުރިތޯ، ގަވާއިދުގެ ކުށްތައް އެބަހުރިތޯ ބަލާ ޗެކު ކުރަން ވާނެ. ކޮބާބާ މި އަހަރެމެން ލިޔެކިޔުމުގެ ނިޝާންތަކުގެ ތެރޭގަ އާންމުކޮށް މި ބޭނުން ކުރާ ނިޝާންތަކަކީ؟ ޔޫސުފް. ހައިރާން މާކް، ފުލް ސްޓޮޕް، އެކަހަލަ ނިޝާންތައް. ދެން ސުވާލަކަށް ވާގޮތަށް އައިސިއްޔާ ބޭނުން ކުރަނީ؟ ސުވާލު ނިޝާން. އެޔަށް މި ކިޔަނީ ސުވާލު މާކު ދޯ؟ ހައިރާން މާކު، ސުވާލު މާކު، ފުލް ސްޓޮޕް. މި ތިކުދިން ހިތަށް އަރާފާނެ މީ ދެން ވަރަށް އާދައިގެ އެއްޗިއްސޭ ދޯ؟ މިސް ތިމަންނަމެންނަށް މި ސުވާލު ކުރަނީ ވަރަށް އާދައިގެ އެއްޗިއްސޭ. އެހެންނަމަވެސް މީތި ވަނީ ވަރަށް ބޮޑު އެއްޗަކަށް. އެއީ ޓެސްޓު ޕޭޕަރުގަ މީތި ބޭނުން ނުކޮށް ހުރިއްޔާ، މީގެ ބޭނުން ނުކުރާ ކަމަށް ވަންޏާ އެ ރަނގަޅު އެއްޗަކަށް ނުވާނެ. 2024 ވަނަ އަހަރު ޑީޕީން އެސްއެސްސީ އިމްތިހާނުގެ ޓެސްޓުގަ ދީފައި ރިކައުންޓު ސުވާލު. އެހެންވީމަ މި ސުވާލަށް އަހަރެމެން ބަލާލާނެ މިއަދު. ހަގީގީ ރިކައުންޓް ލިޔުން. ޗަވިޔަނި އަރިޔަދޫ ސްކޫލްގެ ސީނިއަރ ޕޯސްޓަށް ހޮވުނު ދަރިވަރު ހުވާކުރުމުގެ ރަސްމިއްޔާތުގަ ތިޔަ ދަރިވަރު ވަނީ ބައިވެރިވެފައި. އެ ރަސްމިއްޔާތު ހިނގާދިޔަ ގޮތް ބަޔާންކޮށް ހަގީގީ ރިކައުންޓެއް ލިޔާށޭ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ދަރިވަރުންނާ ގުޅޭ ކަހަލަ ކަމަކަށް ވެފަ މިއޮތީ. މީ ކޮން ކަމެއް މީ؟ ސީނިއަރ ޕޯސްޓް ޕްރިފެކްޓް. ސީނިއަރ ޕޯސްޓަށް ހޮވުނު ދަރިވަރު އިސްވާރު މީ. އެހެންވީމަ އެމީހުންގެ އަހަރެމެންނަށް ލިބުނު ދައުވަތަކަށް މި ބައިވެރިވީ ކޮން ކަމެއްގަ؟ ހުވާކުރުމުގެ ރަސްމިއްޔާތު. އެމީހުންގެ ރަސްމިއްޔާތުގަ ވަރަށް އުފާވެރި ދުވަހަކަށްތާ ވާނީ. ކޮން ރަށެއްގަ މިކަން މިއޮތީ؟ ޗަވިޔަނި އަރިޔަދޫ. އަރިޔަދޫ. އެ ރަސްމިއްޔާތު ހިނގާދިޔަ ގޮތް ބަޔާންކޮށްދޭން މި ޖެހެނީ އަހަރެމެން. އެހެންވީމަ އަހަރެމެން ވާނީ އެ ރަސްމިއްޔާތަށް ހާޒިރުވި މީހަކަށްތާ، ކޮންމެސް ހައިސިއްޔަތަކުން. އެހެންވެ، އެތަނަށް ހާޒިރުވި މީހެއްގެ ހައިސިއްޔަތުން އަހަރެމެން ލިޔަން މި ޖެހެނީ ކޮން ކަމެއްގެ ވާހަކަ؟ އެ ރަސްމިއްޔާތު ހިނގާދިޔަ ގޮތް. ރަސްމިއްޔާތު. އެކަލަ މިހާރު ސްކޫލެއްގެ އިނާމު ޖަލްސާ ގެނެސްދޭއިރުގަ އިނާމު ޖަލްސާ އެ ވަގުތެއްގަ އެ ޖަލްސާގަ ހިނގާ ކަންތައްތައް މި އޮންނަނީ ވަކި ގޮތަކަށް އެޖެންޑާ ކުރެވިފަ. އެހެންވީމަ އެޖެންޑާ ކުރެވިފަ އޮންނަ ތަރުތީބުންތާ ކަންތައް ހިނގާނީ. ދެން މިސާލަކަށް ޔޫސުފް މި އަރިޔަދޫއަށް ދިޔައްޔޯ. ޔޫސުފް ނަގާނީ ޖަލްސާ ހިނގާ ދިޔަ ގޮތާ ހިސާބުން ހެއްޔޭ؟ ނޫނީ އަރިއަދޫއަށް ދިޔަ ގޮތާ ހިސާބުންހޭ ނަގަން ޖެހޭނީ؟ އަރިއަދޫއަށް ދިޔަ ހިސާބު. މި ހުވާ ކުރުމުގެ ރަސްމިއްޔާތު ޖަހާފަ އޮތީމަ ނަގަން ޖެހޭނީ ކިހާ ހިސާބަކުން؟ ރަސްމިއްޔާތު ފެށުން ތަނުން. ހުވާ ކުރުމުގެ ރަސްމިއްޔާތުގަ ތިޔަ ދަރިވަރު ވަނީ ބައިވެރިވެފަ. އޭގެ މާނަޔަކީ ރަސްމިއްޔާތުގަ އިން ބައިވެރިއެއްގެ ހައިސިއްޔަތުންނޭ ލިޔަން މި ޖެހެނީ. އެހެންވީމަ އަހަރެމެން ލިޔަން ފަށާނީ ފުރަތަމަ ވެސް ރަސްމިއްޔާތު ބޭއްވި ހޯލުން ދޯ؟ ވެދާނެ ޗަވިޔަނި އަރިއަދޫ ސްކޫލްގެ ހޯލުގަ ކަމަށް އެ ރަސްމިއްޔާތު އޮތީ. ދެން ފުރަތަމަ އަހަރެމެން އެ ރަސްމިއްޔާތު ހިނގާދިޔަ ގޮތް ލިޔާ އިރުގަ އަހަރެމެން އެ ހޯލަށް ވަންނާނީތާ އެންމެ ފުރަތަމަ. ވަންނަ އިރު ހޯލު އޮތީ ކިހިނެއް؟ ރަސްމިއްޔާތަށް. ޒީނަތްތެރި ކުރެވިފަ. ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަ. އިށީންނާނެ ވަކި ގޮނޑިއެއްވެސް ހުންނާނެ ހަމަ. އަހަރެމެން ވެސް މި ރަސްމިއްޔާތުގެ ބައިވެރިއެއް ވީމަ އަހަރެމެންނަށް ޚާއްޞަ ކުރެވިފަ ހުންނާނެ ގޮނޑިތަކެއް. އަހަރެމެންނަށް ޚާއްޞަ ކުރެވިފަ ހުރި ގޮނޑިތަކުގަ މި ތިބެނީ އަހަރެމެންނާ ހަމަ ގުޅޭ އަހަރެމެން އުމުރުފުރާގެ މީހުން ނޫނީ އެތާ އެ ސްކޫލްގެ ކުދިންނަށް ޚާއްޞަ ކުރެވިފަ ހުރި ބަރީގަތޯ ނުވަތަ ޕޭރެންޓުން ތިބޭ ބައިގަތޯ ނުވަތަ ޚާއްޞަ މެހެމާނުންނަށް ޚާއްޞަ ކުރެވިފަ ހުރި ގޮނޑިބަރިއެއްގަތޯ އަހަރެމެން އިނީ. އެ ކަންތައް ވެސް ވާނެ ލިޔަން. އެ ރަސްމިއްޔާތު އޮތީ ކޮން ދުވަހެއްކަން އެކަން ވެސް ވާނެ. ސުވާލަކު ނެތް އޮތް ދުވަހެއް. އެހެންވީމަ އަހަރެމެން ޖެހޭނީ އޮތް ދުވަހެއް ކީއްކުރަން؟ އުފައްދަން. އުފައްދަން ޖެހޭނީ. އެހެންވީމަ މި ރަސްމިއްޔާތު އޮތް ދުވަހަކީ ކޮން ދުވަހެއް؟ 2024 ވަނަ އަހަރު މި ކިޔަނީ. ކޮން ދުވަހެއްގަ؟ 2024 ވަނަ އަހަރު. 2024 ވަނަ އަހަރުގެ ދެން ކޮން ދުވަހެއްގަ؟ 2 ޖެނުއަރީ. 2 ޖެނުއަރީ ހެދިދާނެ، 2 ޖުލައި ހެދިދާނެ، 7 ޖުލައި ހެދިދާނެ. އެހެންވީމަ އެ ވާން ޖެހެނީ 2024 ވަނަ އަހަރުގެ ދުވަހަކަށް. އެ ދުވަހު އެ ރަސްމިއްޔާތު އޮތީ އެ ދުވަސް ވެދާނެ، ހޯމަ ދުވަހަކަށް ވެދާނެ، އާދިއްތަ ދުވަހަކަށް ވެދާނެ، ހޮނިހިރު ދުވަހަކަށް ވެސް ވެދާނެ. އެ ދުވަހުގެ ރޭގަނޑުތާ މި ޖަލްސާތައް އާއްމުކޮށް ބާއްވަނީ. އެހެންވީމަ އެ ދުވަހުގެ ރޭގަނޑަށް އަހަރެމެންނަށް ހެދިދާނެ. މިސް އަޅުގަނޑު އެބަ ސުވާލެއް. މިސް ތިބުނުއްވީ ޖުލައި ވެސް ލިޔެވިދާނެ ދޯ ތާރީހަކަށް. އެކަމަކު އަޅުގަނޑުމެން އޭރުގަ ޓެސްޓު ހަދާ ކުދިން ޓެސްޓުގެ އިށީންނަނީ އޭޕްރީލް މަހުގަތާ. އެހެންވީމަ ޖުލައި މަސް ލިޔެވިދާނެތޯ އަޅުގަނޑުގެ ސުވާލަކީ. އޭޕްރީލްގަ ޓެސްޓު ހަދަންޏާ ލިޔެވޭނެ އޭޕްރީލްގެ ކުރިއަށް ހުރި މަސްތައް. އޭޕްރީލްގެ ޓެސްޓު ހަދާ ކުދިންނަށް ފަހަތަށް ހުރި މަސްތަކެއް ނުލިޔާނެ. އެއްކަލަ ވޭތުކުރި މަސްތައް ޖެނުއަރީ، ފެބްރުއަރީ، މާޗު އެހެން ކިޔާފަ ނޫނީ އޭޕްރީލްގެ ދުވަހަކަށް ވެސް ވެދާނެ. އެ މިސާލެއްގެ ގޮތުން މިސް މި ބުނީ ކޮންމެސް މަހެއްގެ ދުވަހެއް ހަދާށޭ، އޭރަށޭ ފުރިހަމަވާނީ މުޅި. ތާރީޚު ފުރިހަމަވާނީ ދުވަހެއް އޮންނަންޖެހޭ ތާރީޚުގަ، ތާރީޚު އޮންނަންޖެހޭ މަހެއް އޮންނަންޖެހޭ ތާރީޚުގަ، ތާރީޚު ޖަހާއިރު އޮންނަންޖެހޭ އަހަރެއް. އެހެންވީމަ ތާރީޚު މި ފުރިހަމަވަނީ މި ތިން ކަންތައް އައީމަ. އެއީ ކޮން ތިން ކަންތަކެއް؟ ދުވަސް، މަސް، އަހަރު. ދުވަސް، މަސް، އަހަރު. އެހެންވެގެން މިސް މިބުނީ އެގޮތަށޭ ލިޔާނީ ލިޔާއިރުގަ. އެކަމަކު މި ސުވާލުގަ އެހެން އޮތީމަ ރަނގަޅު ވާނީ އަސްލު އޭޕްރީލްގެ ކުރީގެ މަސްތަކަށް ދިޔައްޔާ. ދެން ހިނގާ ބަލަމާ އަހަރެމެން އެ ޖަލްސާގެ ރަސްމިއްޔާތަށް އަހަރެމެން މި ދިޔައީ ކޮން ގަޑިއަކަށް؟ އަހަރެމެން ހަމަ ގޮސް ވަންހައިރުންތަ ޖަލްސާ ފެށީ؟ ނޫން، ނޫން، ނޫން. ކޮން ގަޑިއަކަށް ދިޔައީ؟ އަޅުގަނޑުމެން ދިޔައީ 7 ގަޑި ބަޔަށް، ފެއްޓީ 8 ޖެހިއިރު. 7 ގަޑި ބަޔަށް މި މެހެމާނުންނަށް ހާޒިރުވާން މިއޮތީ އަންގާފަ. އެހެންވީމަ އެ ގަޑިއަށް ހާޒިރުވި. ދެން ހާޒިރުވެ އަހަރެމެން އެތާ ތިއްބަ ހިނގާފާނެ އަރިމަރި މަތިން ކަންތައްތައް ދޯ. އެކަލަ އެންމެ ފަހުގެ ސްޓޭޖުގަ ވެސް ކަމެއް ހުރިތޯ ބަލަން ވެސް މީހަކު އަރާފާނެ. އެ ނޫނީ މައިކުތައް އަދިވެސް ޓެސްޓު ކޮށްލަފާނެ އެ ރަސްމިއްޔާތު ފެށުމުގެ ކުރިން އެއީ. ދެން އެއްކަލަ ރަސްމިއްޔާތު ފެށުނު ގަޑިއަކީ 8 ގަޑި ބައި ކަމަށް ވެއްޖެ. ޚާއްޞަ މެހެމާނެއް ވެސް އައިސްދާނެ ދޯ؟ ޚާއްޞަ މެހެމާނެއް އަތުވެދާނެ. ދެން މި އެހެން ވެއްޖެއްޔާ އެއްކަލަ މި ޝަރަފްވެރި މެހެމާނު އައިމަ ކަންތައް ވީ ގޮތާ އެއްޗެއް ވެސް އޮންނާނެ. ދެން ވާނެ ކިހިނެއް؟ މީ ކޮންކަހަލަ ޖަލްސާއެއް؟ ހުވާކުރުމުގެ ރަސްމިއްޔާތު. މީ އިސްވާރުން ހުވާކުރުން. އިސްވާރުން ހުވާކުރުން. އެހެންވީމަ އެކަލަ އިސްވާރުން ތިބި ތަނާ މިރޭ ރަސްމިއްޔާތުގަ ހުވާކުރެވުނު އިސްވާރުން ތިބީ ކޮން ތަނެއްގަ، ކޮން ގޮތަކަށް، ކިހިނެއް ހެދުން އަޅައިގެން ޔުނީފޯމް އެމީހުންނަށް އެބަ ވޭތަ، އެމީހުން ވަކިވާ ކަހަލަ ޝަރަފެއް ދީފަ ނުވަތަ ކަމެއް ކޮށްފަ އެބަހުރިތަ، އެމީހުން ވަކިވާ ކަހަލަ ކޮންމެސް ގޮތަކުން އެމީހުން އެބަ ވަކި ވޭތަ؟ އެއީ މިސާލަކަށް ކޯޓު ލައިގެން ހެއްޔޭ އެމީހުން ތިބީ؟ އެމީހުންނަށް ވަކި ޚާއްޞަ ގޮނޑިތަކެއް އެބަހުރި ހެއްޖެ. އެއީ މިރޭގެ އެންމެ ޝަރަފްވެރިންނަކަށް ވާނީ އެމީހުން ކަމަށް ވާތީ، ސީނިއަ ޕޯސްޓު ކަމަށް ވާތީވެ. ދެން އެމީހުން ހުވާކުރުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދިޔައިރު ކިހިނެއް ހެދީ؟ ފަހަރަކު ކުއްޖަކު ހެއްޔޭ އަރާފަ މި ޝަރަފްވެރި މެހެމާނު ސްޓޭޖަށް އެރީމަ ފަހަރަކު ކުއްޖަކު އަރާފަ ސޮއިކޮށްފަ އެގޮތަށް ހޭ ނޫނީ ހުރިހާ ކުދިން އެއްކޮށް އަރާފަ ޝަރަފްވެރި މެހެމާނު އެކުދިންނާ ސަލާން ކުރައްވަނީ ހެއްޔޭ؟ އެގޮތަށް. އެހެންވީމަ މި ޕޯސްޓުތަކަށް ހޮވުނު ދަރިވަރުންނަށް އަހަރުމެން އެއްކަލަ ސަލާން ގަލާންކޮށް އެ ކަންތައްތައް ކުރުން އޮންނާނެ. ދެން އެއްކަލަ އެ ހުވާކުރުމުގެ ރަސްމިއްޔާތުތަކުގަ ޕޯސްޓު ހަވާލުކޮށްފަ އެންމެ ފުރަތަމަ އޮންނާނެ ތައާރަފް ކުރުން. ދެން ތައާރަފަށްފަހު އެ ޖަލްސާއެއްތަ ރަސްމިއްޔާތެއް ވީމަ އޮންނާނެ އެ ރަސްމިއްޔާތު ތައާރަފް ކުރުން. ދެން އޮންނާނެ މި މަރުހަބާ ދަންނަވާ މީހަކު އަރާ މަރުހަބާ ދެންނެވުން. އަހަރުމެން މި ބައިވެރިވެ ޚާއްޞަ މެހެމާނެއްގެ ގޮތުން ވެއްޖެއްޔާ އަހަރުމެން އިނީ ޚާއްޞަ މެހެމާނެއްގެ ހައިސިއްޔަތުންނޭ ލިޔެވިދާނެ. ދެން ޝަރަފްވެރި މެހެމާނު މަގާމް ހަވާލުކޮށްދިނުން އިސްވާރުންގެ ތެރެއިން އެ މަގާމް ލިބުނު ކުދިންނަށް. ދެން މިސާލަކަށް އަހަރުމެން އަދާކުރަން ޖެހުނު ރޯލެއް ވެސް އަހަރުމެންނަށް އޭގަ ލިޔެވިދާނެ. އަހަރެން އެތާ އިނީ ކީއްކުރަން ހެއްޔޭ؟ އަހަރެންގެ ރޯލަކީ ކޮބާ ހެއްޔޭ؟ އެހެންވެސް ލިޔެވިދާނެ. ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް ގެންދިޔަ މިވަނި ގޮތަކަށޭ ސްކޫލްގެ ކެޕްޓަން ކަމަށް ހުވާކުރި ދަރިވަރު އެންމެ ފަހުން ނިންމާލުމުގެ ގޮތުން ކުދިންނަށް ޝުކުރު އަދާކުރިއޭ. އޭނަ ޝުކުރު އަދާކުރުމުގެ ގޮތުން ވާހަކަ ދެއްކިއޭ. އެހެންވީމަ މީ ހައްތާވެސް މިތަން ހިނގާދިޔަ ގޮތެއް. މުޅި ރަސްމިއްޔާތު ނިމިގެން އެތަނުން ހޯލުން އަހަރުމެންނަށް ނިކުމެވޭ ވަރުވީ 11 ގަޑި ބައިގައި ނޫނީ 11 ޖެހިއިރުކޮއޭ. ޔޫސުފް، ކޮބާ މިއަދުގެ ކްލާހުގަ ގެންދެވުނީ ހަގީގީ ރިކައުންޓު ލިޔުމުގެ ސުވާލަށް ވާހަކަ ދައްކާލުން، ކުޑަކޮށް ސުވާލު އޮޅުންފިލުވައިދިނުން. އެހިސާބަށް މި ފިލާވަޅު މި ގެންދެވުނީ. އެހެންވީމަ މިއަދު މި ކްލާހުގެ ފިލާވަޅު އަޑުއެހި ކުދިންނާ އަދި ތިޔަ ކުދިންނަށް ވެސް މި ހިސާބުން ދެން މިއޮތީ ވަކިވެލަން ޖެހިފަ. މި މިސް ދެން އަންނަ ކްލާހެއްގަ ހަމަ މި ފިލާވަޅުގަ ނުނިމޭ ބަޔާއެކީގަ ކުރިއަށް ގެންދާނަން. އުއްމީދަކީ މިއަދުގެ ފިލާވަޅުން ވެސް އަޑުއަހަން ތިބި ކުދިންނަށާ އަދި ތިޔަ ކުދިންނަށް ވެސް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އެހެންވީމަ މި މައުލޫމާތުތަކުގެ އަލީގަ ތި ކުދިންގެ ޓެސްޓު ހަދަން ވެސް ވަރަށް ފަސޭހަވެގެން ދާނެ. ދެން އަންނަ ދުވަހަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާހިސާބުން ޕްރޮގްރާމް މި ނިންމާލަނީ. އަންނަ ހަފްތާގަވެސް ތިކުދިންނަށް އިތުރު ފިލާވަޅެއް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް މި ނަގާދިން ފިލާވަޅަކީ ހަގީގީ ރިކައުންޓު. މުދައްރިސެއްގެ ގޮތުން ފިލާވަޅު ނަންގަވާދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހި މިސް. ދަރިވަރުންނަކީ މަލާކް އަޙްމަދު އާސިފް އަދި ޔޫސުފް މުޙައްމަދު. އަންނަ ހަފްތާގަވެސް ބައްދަލުވެލުމަށް މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.